2025 షాంఘై సహకార సంస్థ SCO శిఖర సభకు ప్రత్యేకంగా ఎదురైన ఒక అరుదైన దృశ్యం ఇప్పుడు అంతర్జాతీయ వర్గాల్లో చాలా చర్చనీయాంశంగా మారింది. మరి ఈ ఘట్టంలో అందరి ఈ చూపు భారత ప్రధానమంత్రి మోదీ ఇంకా రష్యా అధ్యక్షుడు వ్లాదిమిర్ పుతిన్ ఒకే కారులో కలిసి ప్రయాణించడం మీదే ఉంది. ఇది కేవలం ఒక సాంప్రదాయిక ప్రోటోకాల్కి హద్దులు మించిపోయిన సంఘటన మాత్రమే కాకుండా రెండు ప్రధాన దేశాల మధ్య ఉన్న సాన్నిహిత్యం, వ్యూహాత్మక భాగస్వామ్యాన్ని కూడా చూపించేదిగా విశ్లేషకులు పేర్కొంటున్నారు. అయితే పుతిన్కు ప్రత్యేకంగా తన ఆర్మర్డ్ RS లిమోజిన్ మోదీని ఆహ్వానించారు. ఇద్దరు స్నేహపూర్వకంగా చర్చలు కొనసాగించారు. ఇక రాష్ట్రీయ మరియు అంతర్జాతీయ వ్యూహాలపై కూడా పరస్పరం వాళ్ళ అభిప్రాయాలను షేర్ చేసుకున్నారు. దాని తర్వాత ఈ కారు ప్రయాణం. అయితే ఈ కారు ప్రయాణం ఇప్పుడు చిహ్నంగా మారింది. ప్రత్యక్ష దౌత్య సంబంధాల్లో భారత్ రష్యా అనుబంధాన్ని కూడా మరింత బలపరిచిందని చెప్తున్నారు. అయితే మోదీ రీసెంట్గా ఈ సంఘటనపై సోషల్ మీడియాలో కూడా స్పందించారు. అయితే ఆయన పుతిన్తో జరిపే ప్రతి సంభాషణ విలువైందిగా పేర్కొన్నారు ఆయన X వేదికగా. ఇక పరస్పర సహకారం, గ్లోబల్ సవాళ్లు ఎదుర్కొనటంలో రెండు దేశాలు సమన్వయంతో ముందుకు సాగుతున్నాయని చెప్పారు మోదీ. అదే సమయంలో పుతిన్ కూడా భారత్ రష్యా ఎప్పుడూ నమ్మకమైన మిత్రదేశమే అని పేర్కొన్నారు. ఇక ద్వైపాక్షిక సంబంధాల ఆత్మీయతను రుజువు చేశారు పుతిన్. ఈ కారు ప్రయాణం ఇప్పుడు ప్రపంచ మీడియా దృష్టిని ఆకర్షిస్తోంది. అంతర్జాతీయ వర్గాల్లో భారత్ రష్యా సంబంధాలపై మరొకసారి చర్చలు ఇక కొత్త మలుపు తీసుకున్నాయని కూడా అంటున్నారు. ఈ సంఘటన కేవలం వ్యక్తిగత స్నేహాన్ని మాత్రమే కాదు, క్లిష్ట పరిస్థితుల్లో అంతర్జాతీయ వ్యూహాత్మక భాగస్వామ్య బలాన్ని కూడా చూపిస్తోంది. అమెరికా వాణిజ్య ఒత్తిళ్లు ఒకవైపు, రష్యా యుక్రెయిన్ యుద్ధం వంటి ఘర్షణాత్మక పరిస్థితుల మధ్య మోదీ పుతిన్ అనుబంధం మరింత ప్రాధాన్యం సంతరించుకుంది. భారత రష్యా సంబంధాలు వైశ్విక రాజకీయాల్లో కీలక స్థానాన్ని సంపాదించాయి. రెండు దేశాలు అంతర్జాతీయంగా వాణిజ్య, రక్షణ, సాంకేతిక సహకారంతో ప్రధాన భాగస్వామ్యంగా కొనసాగుతున్నాయి. మోదీ పుతిన్ కారు ఒక వ్యూహాత్మక అనుబంధానికి ఉదాహరణ, వ్యక్తిగత స్నేహాన్ని చేర్చిన ప్రత్యేక చిహ్నంగా నిలిచింది. మరి ఈ సందర్భంలో భవిష్యత్తులో రెండు దేశాల మధ్య మరిన్ని సహకారాలు సాంకేతిక, వాణిజ్య రంగాల్లో కూడా విస్తరణకు దారితీసే అవకాశం కూడా ఉంది. మొత్తంగా SCO 2025 శిఖర సభలో జరిగిన ఈ అరుదైన కారు ప్రయాణం కేవలం వార్తా శీర్షికలకే పరిమితం కాదు, అంతర్జాతీయ దౌత్యానికి కీలకమైన ఘట్టంగా మారింది. ఇది మరొకసారి భారత రష్యా స్నేహం, వ్యూహాత్మక భాగస్వామ్యం ఎంత బలంగా ఉందో ప్రపంచానికే తెలియజేసింది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.